우리가 하루를 지내는 동안 5만 내지 8만 개의 생각을 한답니다. 과거의 기억, 현재나 미래에 대한 걱정, 그 외의 갖가지 공상 등등 온갖 잡념들이 끊임없이 들끓듯이 떠오르고 실제보다 더 과장까지 되는 바람에 걱정과 불안이 더 커지면서 악몽을 꾸거나 불면증까지 생기게 되어 마음이 잠시도 쉴 시간이 없습니다. 아이들이나 어른들이나 멍 때리는 시간이 절실하게 필요하지만 이 경쟁 사회에서는 멍하니 있는 것은 시간 낭비라고 배우기 때문에 몸과 마음이 바쁘지 않으면 패배자가 되는 것 같고 죄책감까지 들며 나는 휴식을 취할 자격이 없는 사람이 되어버립니다. 근데 지금까지는 습관적으로 이렇게 살아왔지만 우리는 언젠가부터 inner peace, 내면의 평화를 갈망하게 됐고 또 이 inner peace는 내가 노력만 한다면 충분히 얻어질 수 있다는 것을 알게 됐습니다. 제가 이전에 올린 모험여행 브이로그에서 보여드렸듯이 제가 캠핑 여행을 즐기기 시작한 이유도 여기에 있는 듯합니다. 과거에는 여행조차도 바쁘게 하는 바람에 휴가라고 느껴지지 않을 정도였는데 캠핑 여행을 가면 그저 눈앞에 펼쳐진 풍경을 몇 시간 동안 바라만 보게 되고 좋다라는 단순하지만 완벽한 만족감과 행복감 외에는 아무런 생각도 들지 않습니다. 그래서 잠시나마 이 inner peace를 같이 느껴보는 시간을 만들어 봤습니다. 자, 조용하고 방해를 받지 않을 장소에 편안하게 자리를 잡으시고 두 눈을 살며시 감으시고 호흡을 가다듬으시면서 명상 준비를 하십니다. 운전 중에는 절대 따라하지 마시고요. 명상 준비가 되셨으면 이제 마음으로 머리 꼭대기부터 쭉 훑어 내려오면서 혹시라도 긴장이 들어가 있는 신체 부위가 있는지 느껴보겠습니다. 각자 긴장이 들어가 있다 싶은 부위들을 힘을 빼시고 느슨하게 풀면서 릴렉스 하십니다. 눈을 너무 꼭 감고 있는지, 인상을 찌푸리고 있는지, 이를 너무 꽉 물고 있는지, 혀와 목구멍, 목에 힘이 들어있는지, 어깨가 올라와 있는지, 손을 꽉 쥐고 있는지, 호흡을 깊이 하면서 가슴에 산소를 꽉꽉 채워보십니다. 또 배에도 꽉꽉 채워보십니다. 제 목소리를 따라오는 동안 어느새 상체가 완전히 릴렉스 됐습니다. 이 평안함이 몸을 타고 내려오는 동안 나는 점점 더 무의식 속으로 들어갑니다. 그리고 이 평안함이 엉덩이를 타고 다리로 번집니다. 평안함이라고 느끼셔도 좋고 따뜻한 온기가 퍼진다 느끼셔도 좋고 전류가 흐른다 느끼셔도 좋고 시원하다 느끼셔도 좋고 내가 사랑하는 내 자신에게 마사지를 해준다 아니면 레이키 힐링을 해준다 생각하셔도 좋습니다.
이렇게 릴렉스 하는 동안 나는 무의식 속으로 점점 더 깊이 들어갑니다. 이 평안함이 계속해서 무릎, 종아리, 발목, 발로 번지고 발가락 끝까지 채워집니다. 온 몸이 릴렉스 됐습니다. 이렇게 릴렉스 된 상태에서 제 목소리에 귀를 기울이십니다. 그리고 제가 가이드를 하는 대로 그냥 따라오십니다. 이미지가 안 보여도 좋고 소리가 안 들려도 좋고 그냥 느낌으로 따라간다 하고 집중만 하시면 됩니다. 자, 오늘은 기분 전환도 할 겸 조용히 혼자서 사색도 할 겸 선선한 밤바다 구경을 하러 가볼까 합니다. 가는 김에 시원한 바닷물에 발도 담그고 해지는 것도 보려고 조금 일찍 도착할 예정입니다. 도착해서 모래사장에 앉아 여유있게 즐길 수 있는 간단한 저녁거리로 김밥도 좋고 샌드위치도 좋고 샐러드도 좋고 취향에 따라 준비할 음식이나 음료를 한번 떠올려 보십니다. 제가 이제 셋을 세면 가고 싶은 바닷가, 해변가에 도착을 합니다. 하나, 둘, 셋. 내가 맨발로 모래사장에 서 있고 모래의 촉감이 느껴집니다. 파도 소리가 들립니다. 딱 내가 좋아하는 소리입니다. 개운한 바닷바람이 머리카락 사이로 스며들어오고 얼굴에도 스치고 입고 있는 옷들을 살랑살랑 흔드는 게 느껴집니다. 바다로 향해 한 발짝 한 발짝 걷기 시작합니다. 태양은 곧 질 것처럼 수평선 위에 낮게 떠 있고 바다로 한 발짝 한 발짝 걷는 동안 발의 촉감과 바닷바람도 계속 느껴지고 파도 소리도 점점 가까워지면서 바다 냄새도 나는 듯합니다. 파도가 지나간 촉촉한 모래 위도 걸어보고 또 잔잔히 밀려오는 바닷물에 발을 담가도 봅니다. 자, 이제 제일 마음에 드는 곳에 자리를 잡고 앉습니다. 그리고 준비해온 저녁 식사를 꺼내니 맛있는 냄새가 순식간에 코로 들어옵니다. 한 입을 베니 그 음식의 특유한 맛이 입안에 또 순식간에 퍼집니다. 시원한 파도 소리를 들으며 부드러운 바닷바람을 맞으며 은은하게 노을져가는 하늘을 바라보며 내가 좋아하는 음식을 먹고 있자니 이 세상에 부러울 게 없습니다. 노을의 색이 점점 짙어지면서 수평선으로 내려오는 태양의 색도 점점 붉어집니다. 어느새 붉은 태양이 수평선 너머로 모습을 감추기 시작합니다. 제가 5을 세면 태양이 완전히 수평선 밑으로 들어가고 5을 세는 동안 나는 무의식으로 더 깊이 들어갑니다. 5, 넷, 셋, 둘, 하나. 해가 완전히 졌고 나는 깊은 무의식 속으로 들어왔습니다.
주위가 점점 더 어두워지면서 달빛과 별빛이 하늘과 바다에서 밝게 반짝이기 시작합니다. 둘러보니 남아있는 사람들이 드문드문 모닥불을 피워놓고 오손도손 모여 앉아 운치 있는 밤바다를 즐기고 있습니다. 나도 이제 나만의 모닥불을 피우고 자리를 잡습니다. 모닥불이 타는 소리에 귀를 기울여 보세요. 모닥불의 따스한 열기도 느껴집니다. 필요하시면 눈을 뜨고 영상의 모닥불을 보셔도 좋고 눈을 감고 상상을 하셔도 좋습니다. 모닥불의 불꽃이 바로 내 눈앞에서 활활 타오르고 있습니다. 마지막으로 이렇게 활활 타오르는 불꽃을 멍하니 뚫어지게 봐본 적이 언제였는지 이렇게 보고 있자니 불꽃이 또 이 여유로움이 생소하고 어색하게 느껴지기까지 합니다. 바쁘게 조급하게 사는 우리는 눈으로 보이는 결실이 없으면 비생산적이고 시간 낭비라고 여기고 멍 때리는 시간을 용납할 수가 없었기에 이렇게 멍하니 불꽃을 보고 있자니 이래도 되나 하는 죄책감이 들기도 하고 또 큰맘 먹고 멍을 때리자니 내 머릿속에서 5만 가지의 생각들이 들끓어서 멍하니 있기가 쉽지가 않습니다. 그래서 지금부터 약 5분간 그 5만 가지의 생각들을 먼저 모닥불에 태워 없애보겠습니다. 떠오르는 생각들이 모닥불에 활활 타서 영원히 사라진다 믿으시면 됩니다. 사진이나 편지 아니면 내 인생 영화 필름이 쓰레기가 타듯 타는 모습을 상상하셔도 좋고 생각나는 단어들이 타는 모습을 상상하셔도 좋고 단어들을 종이에 적어 구겨서 불 속으로 던져도 좋고 아니면 그냥 타서 없어지는구나 느끼시거나 하면서 제일 나에게 적합한 방법으로 태우십니다. 일부러 떠올리려고 하지 않아도 이 생각 저 생각이 끊임없이 일어납니다. 장면들이 떠오를 수도 있고 웅성웅성 목소리들이 떠오를 수도 있고 감정들이 올라올 수도 있고 궁시렁궁시렁 혼잣말로 하는 나의 목소리가 떠오를 수도 있습니다. 과거의 일들이 떠오를 수도 있고 현재의 일들이 떠오를 수도 있고 또 미래 걱정이나 이따가 해야 할 일들이 자꾸 떠오르면서 멍 때리기를 방해합니다. 생각들이 떠오르는 즉시 모닥불에 던져서 태워버리십니다. 싹싹싹싹 빠른 속도로 던져져서 활활 탑니다. 계속 던져 넣습니다. 떠오르는 생각들이 아예 제 발로 불 속으로 뛰어들어갑니다. 모닥불이 떠오르는 생각들을 흡수하듯 쭉쭉 빨아들이기도 합니다. 계속해서 타 없어집니다. 떠오르는 생각들에 빠져들고 분석하고 할 틈도 없이 빠른 속도로 모닥불이 순식간에 태워 없앱니다. 모든 잡념들이 활활 타서 사라지는 동안 마음도 점점 가벼워지고 몸도 점점 가벼워지고 머리도 맑아집니다. 계속해서 이 잡념들을 모닥불로 집어 던지는 것에만 집중하십니다. 빠른 속도로 싹싹싹싹 바로바로 타서 없어집니다.
생각들이 떠오르는 즉시 모닥불에 던져서 태워버리십니다. 빠른 속도로 싹싹싹싹 바로바로 타서 없어집니다. 계속해서 이 잡념들을 모닥불로 집어 던지는 것에만 집중하십니다. 마음도 점점 가벼워지고 몸도 점점 가벼워지고 머리도 맑아집니다. 아직도 태워야 할 생각들이 계속 많이 떠오른다면 영상을 잠시 멈춰놓고 태워 없애는 시간을 더 가지셔도 좋습니다. 자, 이제 준비가 되셨다면 멍 때리기 연습을 시작하겠습니다. 눈을 감은 상태에서 활활 타는 모닥불을 쳐다보시거나 아니면 화면에 나오는 모닥불을 쳐다보시면 됩니다. 지금 이 순간에는 나와 이 모닥불만 존재합니다. 그리고 신나게 탈춤을 추듯 흔들거리는 이 모닥불이 활활 타고 있는 모습을 자세히 관찰하는 데만 집중을 해보십니다. 이번에는 불꽃의 색깔들을 관찰하는 데만 집중을 해보십니다. 자세히 보니 그냥 노란색이 아니고 갖가지 다양한 색들이 보입니다. 찬찬히 관찰하면서 몇 가지 어떤 색들이 보이는지 세어보십니다. 이렇게 모닥불 불꽃의 색깔들을 세는데 집중하는 동안 내 주위는 물 한 개가 끼듯 아름다운 우주 근원의 빛으로 꽉 차더니 고요한 정막이 흐르면서 지금 이 순간 오직 나와 자작자작 타는 이 모닥불만 존재합니다. 아무런 생각도 들지 않습니다. 나는 그저 이 모닥불만 멍하니 바라보고 있을 뿐입니다. 멍하니 모닥불을 보고 있습니다. 어떤 생각이 슬그머니 올라온다면 재빨리 알아채고 재빨리 떨쳐버리고 다시 멍한 나로 돌아옵니다. 멍하니 있는 가장 좋은 방법들을 나름대로 찾아보십니다. 불꽃을 바라봐도 좋고 자작자작 타는 소리를 들어도 좋고 들릴까 말까 하는 호흡 소리를 느껴봐도 좋고 그저 평안함을 만끽하셔도 좋고 아니면 그냥 지금 이 순간 그냥 이대로 존재하셔도 좋습니다. 혹시 어떤 생각에 나도 모르게 빠져들어 있는지 자주 점검하시고 제가 멍이라고 하면 그 순간 얼른 다시 멍한 나로 돌아오십니다.
멍, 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 멍,
자, 이제 온갖 잡념들, 잡음들이 사라져서 텅 빈 내 안의 공간이 내 주위를 둘러싸고 있던 아름다운 우주 근원의 빛으로 채워집니다. 이 100% 순수한 근원의 빛이 꽉꽉 빈틈없이 채워지고 머리끝에서 발끝까지 온몸 세포 하나하나에까지 스며들면서 나에게 필요한 치유도 일어납니다. 치유가 일어나고 있는 나의 몸과 마음과 영혼을 감사한 마음으로 오감 또는 육감을 모두 사용하여 느껴보십니다. 하루에 10분씩이라도 이렇게 멍 때리는 시간을 가지는 습관을 길러보세요. 아무런 법례가 없이 그저 작은 소리에만 귀를 기울인다던가 하늘을 본다던가 호흡 명상을 한다던가 아니면 그냥 멍하니 있으면서 나의 이 소중한 몸과 마음과 영혼이 쉴 수 있도록 허락해 주세요. 그래서 10분이 30분이 되고 30분이 12시간이 되고 하다 보면 머지않아 지금 이 순간에만 존재하며 평안하고 이유 없이 행복하고 만족스러운 삶을 창조하는 마스터가 되시리라 믿습니다. 자, 이제 제가 5을 세면 정상의식으로 돌아오시게 됩니다. 명상이 끝난 후에도 적어도 5분 정도 더 이 멍함을 느끼면서 휴식을 취해보세요. 이 명상 외에 제가 전에 올린 계곡물에 흘려보내기 명상과 크리스마스 고요한 명상도 자주 해보시기를 권합니다. 자, 이제 깨어날 준비를 하십니다. 하나, 둘, 셋, 넷, 5. 완전히 정상의식으로 돌아오십니다. 수고하셨습니다.